ই বেটা কিগু বাবা, ইনু গরু কে টানে বাবা, ইনু গরু কে টানে? কছাইবা, আর কতদিন গরিব রইতাম, কুনদিন যে বড় লোক অইতাম, কেউরে পাইলে তো জিকাইলিলাম অনে, মাথাত যে বুদ্ধি আইছিল। ও ভাতিজা, অনো উবা চাই, কই যাইতে বেটা তুই? না বা চাচা, অউ তো কলেজো যাইরাম পরীক্ষা দেওয়াত। কলেজো যাওয়াত? তে তো বেটা তুই বাক্কা শিক্ষিত আছস। চাচার মাথাত একটা বুদ্ধি আইছে, গরিব রইতে আর ভালা লাগের না। চাচা চাইছলাম বড় লোক অইতাম। আমার মাথাত একটা বুদ্ধি আইছে, দেখছাই চাচার বুদ্ধিটা কামো লাগলে মনো কয় আমি বড় লোক অইযিমু। বুদ্ধি? কিতা বুদ্ধি বা চাচা? অউ মাথাত আমার বুদ্ধিখান আইছে বেটা। তুই মনো কর চাচা এক বিয়া সাতখান করলাম। সাতখান করিয়া সাত বউরে দিয়া কিস্তি তুলাইলাম সাতটা। মনো কর চাচায় তুলিলাম 7 লাখ টেকা। তুলিয়া কইলাম চাচায় অউ অগুন দি লাড়াই চাড়াইয়া আমি বড় লোক অইযিতাম। ও বা চাচা, ই বুদ্ধি ছাড়া আর ই মাত ছাড়া কুনু মাতুত নাই নি তুমার? বড় লোক অওয়া কিতা অত সুজা নি? তুমি যেলা মনো কররায় কিস্তি তুলিয়া অউ যে 7 লাখ তুলিয়া অগুন লাড়ন চাড়ন দিয়া 14 লাখ করিলবায়, ইলা কুন্তা নায়। এর চেয়ে ভালা কুনু বুদ্ধি পাইলে আমারেও কইও। অখন আমি পরীক্ষাত যাইতাম, আমার এমনেও কলেজো লেট অইযার। কছাইবা, কিতা এখান কইয়া গেল। আমরার বুদ্ধি যদি কামো লাগে না, তাইলে আর কার কামো লাগতো? ফুয়া কথাখান কইছে, ইখানও কিতা ফালাইবার মতন নায়। ভাতিজা ইগে তো আধা ঘন্টা ক্লাস করিয়া উয়াই অয়। আধা ঘন্টা আমি কুনুবায় না গিয়া অনো বই। আমার মাথাত বুদ্ধি আরোকটা আইছে। দেখি অউ বুদ্ধি কামো লাগাইলে মনো কয় আইজ আমি বড় লোক অইযিমু। অনো বনো থাকি, ভাতিজা উগুয়া। বাজার হাটো গিয়া কুনু লাভ নাই। অউ তো দেখি আছে। ও বেটা ভাতিজা। চাচা আবার দি, কিতা বা চাচা? তুই তো কইয়া গেলে বেটা, চাচার মাথাত বুদ্ধি ভালা করি একটা আনতাম। আনিলিছি বেটা। কইছলাম বেটা ভাতিজা, আমি তো বড় লোক অওয়া লাগবো। না রে বেটা ভাতিজা, বড় লোক অওয়া মাথা থাকি হরাইলিছি। আচ্ছা। কইছলাম বেটা ভাতিজা, বর্তমানে মানুষ বাঁচইন 55-60 বছর। আমি আর বাঁচমু কয়দিন? হয়তো বা 8-10 বছর বাঁচমু। কইছলাম রে বা ভাতিজা, অউ চাচার বাকি জিন্দেগিটা কাটি যিতো। মনো কর তোর চাচি সাতজন, সাতজনর বাড়িত যদি আমি 1 বছর 1 বছর করিয়া থাকি যাই, তে তো বেটা আমার 7 বছর গেল গিয়া। তে আর আমি বড় লোক অইয়া কিতা করতাম? আমার বাকি জিন্দেগিটা অলাউ কাটি যিবো। ও বা চাচা, তুমার মাথাত খালি বিয়ার ধান্দা, টেকার ধান্দা আর বড় লোক অওয়ার ধান্দা ছাড়া আর কুনু ধান্দা উন্দা নাই নি বা? এক কাম করো, মাথাগু সুন্দর করি ঝাড়াইয়া আরো সুন্দর ভালা কুনু বুদ্ধি আনো। এর বাদে ভাতিজায় দেখমুনে ভালা কুনু পরামর্শ উরামর্শ দিতে পারি নি। আর চাচা, তুমার কপাল দেখিয়াউ বুঝা যার রে বা, তুমি বড় লোক অইযিবায়, বুঝছো নি? আমি অউ মাত্র কলেজ থাকি আইছি, আমার পেটো লাগছে, বাড়িত যাইরাম গিয়া। ভাতিজা উঠিয়া কইলো, সহজ ধান্দা করতাম। সহজ ধান্দা অখন কিতা আইতো মাথাত? কিছু তো আনুর না দেখি। আইছে মাথাত একটা। অউ ধান্দা করলে মনো কয় আমিও বড় লোক অইমু। 100-100। ইনো উবাইয়া লাভ নাই, বুদ্ধিও কামো লাগাই। ই কাম করিয়া যদি কুনু মানষর গেছে ধরা খাই, বাঁচতাম আছলাম 10 বছর, বাঁচমু 8 বছর, 2 বছরর হায়াত কমি যিবো। অউ গরু অগু নিয়া যদি আমি 1 লাখ টেকা বেচি, তাইলে তো আমি অগুন দি লাড়াই চাড়াই আমি বড় লোক অইমু। অউ কামউ করি। আও, গরু, ডাকিও কিও না, কেউরে ডাকিও না, মালিকরে ডাকিও না। আও, তুমারে নিয়া আমি ভালা করি বাড়িত নিয়া কিছু খাওয়াইমু, বাদে বাজারো লইয়া যাইমুগি। আও, আও, আও। ই বেটা কিগু বাবা, ইনু গরু কে টানে বাবা, ইনু গরু কে টানে? কিতা বা, কিতা অইছে? তুমি ইনু গরুর রশি ধরি টানো কিতার লাগি? কইরাম ও বেটা ভাতিজা, তোরে চাচায় আমি এখান কথা কইছলাম, তুই তো আমার কথাত কুনু গুরুত্ব দিলে না। কইলাম চাচা বড় লোক অইতাম, সাতখান বিয়া করিয়া সাতটা কিস্তি তুলিলিতাম, 7 লাখ টেকা কিস্তি তুললে অগুন দি লাড়াই চাড়াই বেটা আমি বড় লোক অইগেলাম অনে। তুই কইলে ই বুদ্ধি কামো লাগতো নায়। বাদে তো বেটা আমি তোরে আমি কপাল ছিড়িয়া এখান কথা কইলাম। আমি কইলাম বড় লোক অওয়া মাথা থাকি হরাইলিছি। বাদে তো বেটা আমি তোরে কইলাম আমি আর বাঁচমু কয় বছর, হয়তো বা 8-10 বছর। আমার তো বয়স বেটা 45 অইগেছে, আর বাঁচমু মাত্র হয় 10 বছর। যদি আমি সাতখান বিয়া করি, তে সাত বউর বাড়িত গিয়া আমি থাকি গেলাম 7 বছর, তে তো আমার জিন্দেগিটা গেল গিয়া নে। ইখানো বেটা তুই মানলে না। তুই তো বেটা আমারে ভালা একটা পরামর্শ দিয়া গেলে, কইলে আমার মাথাত ভালা একটা বুদ্ধি আনতাম। অখন তো বেটা রাস্তার কান্দাত আইছি, অউ গরু একটা পাইছি। কইলে অগু নিয়া যদি বাজারো 1 লাখ টেকা দি বেচিলাই, যেছা নিবো বেটা, বাচ্চাও লগে, তাইলে তো বেটা আমি অগুন দি লাড়াই চাড়াই আমি বড় লোক অইযিমু। অউ বুদ্ধি মাথাত আনছি, বুঝছত নি? ও, তুই সারা দুনিয়ার বুদ্ধি অখান থইয়া অখান আগে কামো লাগাইতায় আছলায় নি? অউ মাত্র গরুটা থইয়া গেছি। দেখি মিয়া, বা দেও মিয়া। ই কিতা কস বেটা ভাতিজা, ইগু তুমরার গরু নি? তে ইগু কার গরু? পাগলামির আর জাগা পাইরায় না। কুন একটা মুসিবতো পড়লাম রে বা। মনো কয় আমার কপালো আর বড়লোক অওয়ার কুনু ভাগ্যও নাই। যেটা বুদ্ধি মাথাত আনি, ওটাত খালি বাধা। যেটা বুদ্ধিত মাথাত আনি, ওটাত খালি বাধা। ভাতিজা গুতায় সুন্দর একটা বুদ্ধি দিছিল, এখন ঘুরি ফিরি দেখি ভাতিজার গরু। ইয়া আল্লাহ, এক বেড়া খাইছলাম না তে কিতা। যদি অন্য মানষর গেছে ধরা খাইতাম, যেগু মাটিত পড়লো নে, ওগু আমার পিঠিত দিল নে। না, যাই গিয়া, ইনো আর উবানি ঠিক নায়। ভাতিজা দেখলে সে মাইন্ড করবো আমারে।